康斯特用 B8L 得唔得？梗係得啦。咁我哋今日呢，就嚟到呢，兌現返承諾啦。之前呢，就出咗預告片，但係遲遲都未拍。咁今日我哋就會拍返呢段片啦。同埋呢，就喺度宣佈多一下先，就係呢，嚟緊我哋嘅頻道呢，如果觀眾呢會同我哋一齊拍片嘅話呢，我就會送一隻老虎神兵蚊俾佢噶啦。如果有玩偷走個老熊嘅話，同埋佢而家終於有軚盤版本啦，一直要好耐，想等佢出呢個軚盤版本好耐噶啦。好，今日就兌現返承諾啦。哇！睇錯咗。OK， 幾個月行程即將開始。各位乘客，歡迎乘搭紫荊巴士，中途將有廣播提示各位乘客落車，祝各位旅途愉快。Dear passengers, on behalf of Bauhinia Bus, I would like to welcome you on board. 本班車為 X45 線，開往康斯特。This is the X Line's X45 service to Concert. 下一站係高巴湖交匯處。The next stop is 高巴湖 咁我哋而家就正式去康斯特啦。高巴湖交匯處。哇！請緊握扶手。Please hold the handrail. 請緊握扶手。呢度係啦。今次要俾你再睇下我車手好風啊！70蚊。點解叫軚盤版？我而家都係咁嘅咋，接下來啦，唔到位來了。本班車為 X45 線，開往康斯特。This is the X Line's X45 service to Concert. 下一站係科利門地台。The next stop is Korean Terrace. 下一站是科利門地台。哇！超錯啊！超錯。尊老愛幼係中華民族嘅傳統美德，請給有需要嘅人士讓座。It is a traditional virtue to
to respect the elderly and care for the children. Please offer your seat to the people in need voluntarily. Thank you. 尊老爱幼是中华民族的传统美德，请给有需要的人士让座。請緊握扶手。 Please hold the handrails. 請緊握扶手。如果想我揸快啲嘅話呢，咁就請你點讚同埋留言多啲留言，同埋快啲訂閱啦，再記得分享俾你哋嘅家人朋友睇下，等佢哋都一齊嚟感染我頻道嘅歡樂。我唔理佢超唔超速，車手就係車手。咁突然隔咗，我上車。咁各位觀眾覺得我揸成點嘅話呢？覺得我揸成點喺留言區留言啦，同埋想睇下我玩啲乜嘢都喺留言區留言啦。同埋而家破咗40訂閱啦，我嘅目標呢，就喺年底前，然後到50訂閱啊，咁就請各位觀眾呢，未訂閱嘅就快啲訂閱咯！哇！前面嗰個有幾多啊？點解停低咗？算啦，唔緊要，退下。哇！咁啱係我哋嗰架嚟嘅喎。哦。This is the X-Line's X45 service to Consett. 下一站係革命大廈。 The next stop is Cochrane Tower. 下一站是格伦大廈。請緊握扶手。Please hold the handrails. 請緊握扶手。哇！07分。用咗幾分鐘啊，去康斯達。超多站啊！本班車為 X45線，開往康斯特。This is the X-Line's X45 service to Consett.
如果唔係點樣指認到係車手？下一站係亨氏里。The next stop 我 is 哋喺通街都 Hammersmith. 有呢啲車。下一站是亨氏里，請緊握扶手。Please hold 仲 the 係停喺 handrail，度。請緊握扶手。本班車為 X45線，開往康斯特。This is the X Line's X45 service to Concert. 下一站係康斯特教堂。The next stop is Concert Church. 下一站是康斯特教堂。請緊握扶手。Please hold the handrail，請緊握扶手。我仲要唞唔到喉喎，一唞唔到喉我哋行唔到喎。開太快嘅後果。呢度咧開快少少啦。絕不浪費時間，開快啲，開快啲！
直接飛過去。下一站係康斯特總站。Next stop is Kangstad Bus Station. 下一站是康斯特總站。請緊握扶手。Please hold the handrail. 請緊握扶手。翻到總站。各位乘客，本班車已經到達巴士總站，請各位乘客落車，多謝乘搭紫荊巴士。We have now arrived at the bus terminus. All passengers please alight here. Thank you for traveling with Bauhinia. 哇！各位乘客，本班車已經到達巴士總站。咁各位，你哋覺得我嘅車技點樣啊？好，咁咧，因為我哋今次嘅影片就去到呢度咁多啦。咁同埋提大家，我哋嚟緊嘅影片會由廣東話同普通話混合嘅。之後由呢段影片之後開始咧，就會由廣東話同普通話混合噶啦。咁我哋下條片再見啦。咁記得訂閱我嘅頻道啦。咁好快，如果50訂閱嘅話，我就會開直播我噶啦。咁我哋下條片再見啦，拜拜。